హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? నేను మీషో నుంచి సిల్వర్ చైన్స్ అయితే ఆర్డర్ చేశాను. ఇవి ఎలా ఉన్నాయో చూసేద్దాం. సో మనం ఎవరికైనా గిఫ్ట్ చేయాలి, దట్టు బెస్ట్ ఫ్రెండ్కి అలాగా గిఫ్ట్ చేయాలి అంటే ఈ సిల్వర్ చైన్స్ అనేది ఒక బెస్ట్ ఐటమ్ అయితే అని చెప్పుకోవచ్చు. ఎందుకంటే బడ్జెట్ ఫ్రెండ్లీలో వస్తాయి. దట్టు ఇప్పుడు చాలా చాలా ట్రెండ్ అవుతుంది సిల్వర్ చైన్. ఎందుకంటే సిల్వర్ ప్రియారిటీ కూడా చాలా పెరుగుతుంది. ఎందుకంటే గోల్డ్ రేట్ చాలా ఇంక్రీజ్ అవ్వడంతో. సో ఈ సిల్వర్ చైన్స్ ప్రైస్ వచ్చేసి 200. ఇందులో 2 చైన్స్ ఇంక్లూడ్ అయి ఉన్నాయి. సో లాకెట్ వచ్చేసి ఇన్ఫినిటీ మోడల్ అనమాట. సో ఇప్పుడు ఇన్ఫినిటీ అనేది చాలా ట్రెండ్ అవుతుంది కదా, సో అందుకు. దట్స్ ఆల్ ఫర్ దిస్ వీడియో.